พี่น้อง พระเอกวินเนอร์ข้อยเข้าโรงพยาบาล อ้าว ว่าแต่เฮ็ดคลิปชื่นชมไปคลิปสองคลิปหนึ่ง จั่งใดว่ามาเข้าโรงพยาบาลน้อ อีพ่อข้อยเอ้ย บักหล้าก้อนแก้ว แก้วหมูตัน พันหมูดอน ว่าเจ็บคอพะนะว่า ก็เห็นโพสต์เจ็บคออยู่ มื้อวานมื้อก่อนนี่ก็เห็นโพสต์เจ็บคออยู่ดอก แต่แฮ่งอาชีพนักร้อง อาชีพศิลปินเนาะ เฮ็ดจั่งใดมันใช้เสียงตลอด พี่น้องเอ๋ย มื้อคืนนี่แสดงอยู่ทางวัดอิหยังอะ เทพนรรัตน์ติ จังหวัดสมุทรสาคร ผู้สาวก็ไป น้องพี พิรยาก็ไป ไปขึ้นฮ้านกับผู้บ่าว พี่น้องเอ๋ย รับเชิญ น้องพิรยาไปรับเชิญ ขึ้นฮ้านนำเวที แพรวพราวแสงทอง พี่น้องเอ๋ย ผู้บ่าวก็อยู่เทิงฮ้านนำตลอดเด้ ผู้สาวว่า น้องพีว่านั่นนะ ขออนุญาตเอิ้นผู้บ่าวผู้สาว คันแม่นว่าเขาเจ้าเป็นบ่เป็นก็ตามซ่าง เอิ้นในฐานะเพิ่นอายุน้อยก็ต้องเป็นผู้หญิงก็ต้องผู้สาวเนาะ เป็นผู้ชายก็ต้องเอิ้นผู้บ่าว เว้าพื้นว่าเพิ่นสิเป็นกินบ่กินนั่นเป็นอีกเรื่องหนึ่ง บอกว่าขอบคุณพี่วินเนอร์ที่อยู่เป็นเพื่อนตลอดตั้งแต่เพลงแรกเลย ว่าซั่น อยู่เป็นเพื่อนผู้สาว ผู้สาวขึ้นฮ้านเวทีหมอลำ ขึ้นร้องเพลงนำหมอลำ พี่น้อง อยู่เป็นเพื่อนหรือว่าอยู่กันบ่ให้ผู้บ่าวมาจับมือน้องพีก็บ่จักบุ วินเนอร์นะ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง วินเนอร์เป็นเก่งๆ เป็นอยากอายอยู่ ผู้สาวได้จับแขนเอา เห็นบ่นั่น บัดนี้นี่ก็ลงมาฮ้านเนาะ พวงมาลัยก็ โอ้ย อุ่นหนาฝาคั่งพอสมควร เขาเจ้ามาต้อนรับน้องพิรยาก็ได้ พิรยาก็ขอบคุณบ้านฮัก บ้านฮักของน้องวินเนอร์นี่ล่ะ ที่เฮ็ดมาลัยมาให้ พะนะว่าม่วน พะนะว่านั่นน่ะ มาดูๆ อีหล้าเอ๋ย ซุมเอฟซีก็จับเพิ่นกินกันซะ จากนั้นก็พาผู้บ่าวไปเบิ่งลิเก พี่น้อง ไปมอบทิปให้ลิเก ลาวเป็นผู้สาวลิเกเนาะ ย่างนำกันลองซองลองซอง เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ข้อยก็เบิ่งส่ำนี้แล้วข้อยก็นอน พี่น้องเอ๋ย เอาน้อยบ่โดน เช้าตื่นมืนตา ผัดว่าเข้าโรงพยาบาลน้ำแก้วห้อยอ่อนต้อนอ่อนต้อนอยู่ อันพระเอกวินเนอร์แหม บอกว่าเจ็บคอ มาเข้ายา คุณหมอให้งดใช้เสียง พะนะว่า อ้าว เฮ็ดจั่งใดล่ะ เฮาเป็นศิลปิน คือว่าสิให้งดใช้เสียงล่ะคุณหมอ โอ้ยเนาะเฮ้ย เลยสิบ่ได้ไปขึ้นฮ้านขึ้นเวทีติ บัดนี้เนี่ย งดใช้เสียง คุณหมอห้าม ว่าซั่น อดสมอดสาเอาบักหล้าเอ้ย ฟังความหมอ อย่าเถียงหมอ หมอเรียนมา หมอเพิ่นสิว่าเฮาได้ อย่าลืมความหมอ งดใช้เสียงก่อน ใครแน่อยู่ดอก ช่วงนี้บ่แม่นช่วงเลือกตั้ง บ่ต้องใช้เสียงก็ได้ บ่ต้องใช้สิทธิ์ใช้เสียง ให้ส่วงให้เซาไวๆ เด้อ บักหล้าเอ๋ย เข้ายาแล้ว แม่ๆ เพิ่น พี่ๆ เพิ่นก็พาไปส่ง อบอุ่นดีอยู่ เข้ายาแล้วก็เมือบ้าน เจ็บหนักก็ให้ส่วงให้เซา เจ็บทุเลาก็ให้หายซะเด้อ บักคำหล้าคำแพง อีพ่อข้อยเอ๋ย ปัดไปซะ แนวใดบ่ดีบ่ดีนะ ปัดไปซะเด้อ สิ่งบ่ดีบ่ดี คนผู้นี้อย่าสวยมีสามมื้อดีสี่มื้อไข้ หนาวในในไข้บ่ส่วง อย่าให้เป็น ให้ปัดไปซะ ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทั้งหลัง เจ็บทั้งหน้า เจ็บทั้งแขนทั้งขา เกากะงอน ปัดไปซะเด้อ โตมันฝังกินดูก โตมันผูกกินเอ็น โตเข็นกินสิ้นตอน ปัดไปซะเด้อ โตฝังในฮูคอ โตงอในฮูลิ้น โตหลอยกินว่าสิ้นตอน ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตขอดกินบีมาม ปัดไปซะเด้อ ไปซะ แนวบ่ดีบ่ดี อย่ามาแฝงอยู่แฝงกินกับลูกกับหลาน ให้เมือไปบ้านไปเมืองซุมเจ้าพุ้น ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อนซะ 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ ไปซะเด้อ เฒ่าข้าวสารออกตอก เฒ่าข้าวดอก ข้าวดอกปงใบพุ้น โตเจ้าจั่งเล่ามา ไปซะเด้อ ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องท่าดอกอยู่ดิน ปัดไปซะ ไปจากลูกจากหลาน เขาเจ้าทำมาหากิน สิมาเกาะฝังในฮูคอ สิมางอในฮูลิ้น ให้เขาเจ็บคออยู่นี่โดนบ่ได้เด้ หิบไป หิบไป อย่าให้สุกข่อยเว้ายากเด้ ให้ส่วงให้เซาซะบักหล้า ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ้งอ้อยหอย อย่างย่นย่อยน้ำก้นอย่าสู่มีเด้อ บัดนี้เนี่ยนะ ให้ส่วงให้เซาซะ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้อง ภัยต้องอย่าได้มี สุขาสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา ให้ส่วงให้เซาซะเด้อ เป่าให้ลูกให้หลานก่อน เป่าให้วินเนอร์เซาไวๆ ให้ได้ขึ้นเวทีไวๆ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ